우경관 몰라요? 우경관의 공개수배 입사시 프로파일러 우성아 장관. 아유 경찰 망신 다 시키고 있네. 프로파일러야. 우경관님이 왜 프로파일러예요? 사건 얼마나 많이 해결했는데? 뭐 아줌마 빠지면 좀 많은 것 같아. 우경관님은요 격이 다른 경찰이에요. 뭘 보이냐 그 프로파일러가 좀. Какие у вас? Она 아줌마. 누구요야? 고마웠어요. 나저 헤어질 사람처럼 서운하려고 그러네. 人間のようにいびかきおばい 저 진짜 빨리 가봐야 돼요. 응? 진짜 절실하게 필요한 일이야. 내가 진짜 필요한 건 우경관님이에요. 아유 그럼 프로파일러 뭘 알아? 아나 탐문을 해봤어. 범인은 아이고 까네 피와 땀으로 잡는 거라고. 아줌마 뭘 몰라서. 이거 까네 바이바이 이거 야, 울어? 뭐 울어? 하나짱 울어? 울어? 울어 하이를 울어 하이를 장 도장이 풀려나요? 예 얘들 구속 취소? 아, 요철이. 응? 그 자식 진짜. 아 지금 놔둔다고? 아 걔 말이 돼 지금? 아 지금. 울어 하이를 나눠줘 아우 나 금방 알았어. 다들 시시하고 정보를 줘야지. 아 진짜 못한 놈께서 1,000원이면 풀어주고 1,000원이면 풀어주고. 울어 아 당장 지금. 누구 있고 누구 있고 으쌰자 으쌰 으쌰 걱정 마세요. 니니니니